เบิ่งหากดมันแซงเบาตัว เอาไหม สวัสดีครับ บ่าวดินห้อยดินถิ่นอีสานครับ สวัสดีพี่น้องทุกหม่องทุกบ่อนเด้อครับ มื้อนี้เป็นเช้าของวันที่ 8 ตุลาคมครับ มื้อนี้มากับบ่าวบอย แม่สี บ่าวหนึ่ง บ่าวตูครับ ครับผม สวัสดีครับ สวัสดีครับ ครับ บ่ฮู้ว่าสิได้บ่ครับ เป็นมื้อแรกที่มาทำการขุดมันครับ ดินก็ยังบ่ทันได้แห้งปานใดครับพี่น้อง ดินยังเปียกๆอยู่ครับ ฝากเป็นกำลังใจให้ลูกหลานเด้อครับ มาติดตามผลงานนำกันครับ สวัสดีครับ สวัสดีครับ ครับ ตอนนี้ก็มาเลาะเบิ่งเคลียร์มันแซงครับ พอเป็นตะขุดก็สิขุดครับพี่น้อง ครับ เป็นมื้อแรกฤดูกาลแรกของการขุดมันแซงครับ บ่ได้เข้าป่าหน่อไม้เด้อพี่น้องมื้อนี้ สวัสดีแม่ๆ เอฟซี สุขุสุขคนเด้อครับ พี่น้องป้องปาย มาครับผมพี่น้อง ตามมา ตามมา กำลังสิอพยพหนีไปแอฟริกาครับ แต่ว่าวันนี้มีมันแน่นอน ลงหมอแล้วหัวสองหัวแล้ว ไผเนาะมาเจาะแถวนี้เนาะ จากเสือจากหนองออกนาดู ออกนาดู ขุดครับ สวัสดีครับนี่ครับ มื้อนี้มาขุดลองเบิ่งครับ ว่าสิมีหัวบ่ครับพี่น้อง พ้อแต่คานเพิ่นครับนี่ครับ คานมันลงหัวบ่น้อ ครับ คือบ่มีติ่ง ครับ กว่าสิได้แต่ละหัวบ่ธรรมดาเด้อพี่น้อง เติบหนึ่งอยู่แล้วครับ กว่าสิเท้าหาคาน เท้าหาติ่งมันลงไปอีก เอาไปเรียกที่รถขายโอ่งมา โอ้ย เหนียวครับเนาะครับเนาะ ดินเหนียว คานเป็นคานอ่อนนี่มันลงเนาะ ครับ ติ่งหนึ่งนี่ครับ ครับผม มันแซงครับ จักมันสิลงหัวบ่พี่น้อง หัวใหญ่บ่เลย โอ้ โอ้ โอ้ย จะแปะอยู่เนาะ โอ้ ส่ำหน่วยไข่นี่พี่น้องเอ้ย ไข่ยาง ไข่ขี้เกียม จักสิติ่งใหญ่หรือติ่งน้อยพี่น้องเอ้ย โอ้ นี่เด้อพี่น้อง หัวมัน พ่อไข่ขุดนี่ล่ะ เออ อย่าถามหาไข่ไก่ไข่เป็ดเถอะ ฮะ พี่น้อง ซูซี มันแซงหัวเล็กๆครับ ดินเหนียวๆครับ บ่าวดินพ้ออีกแล้วครับ ติ่งหนึ่งนี่ครับนี่ นี่ หัวบ่น้อ โอ้ย หัวมัน พี่น้อง ส่ำไข่นกนี่ โอ้ พี่น้อง บ่าวดินพ้อลงหัวอยู่นี่ครับ นี่ คานมันแซงสิเป็นลักษณะนี่แหละครับ มื้อแรกได้บ่ได้ก็จะว่ากันเด้อครับพี่น้อง เพราะว่าดินเพิ่นบ่ทันได้แห้งปานใดนะครับ นี่ เนี่ย บ่าวดินก็เห็นว่าลงหัวนี่ นี่ จักสิหัวใหญ่หรือหัวน้อยล่ะพี่น้องครับ นี่ โอ้ หัวงามอยู่พี่น้อง นี่ นี่ครับ หัวส่ำนี่ก็เอาครับพี่น้อง หัวน้อยๆนี่เหนียวดีครับพี่น้องผม หัวหนึ่งลงนี่พี่น้อง สิส่ำใดครับ สิบ่พอได้ต้มให้ยายทองเนี่ยบ่ พี่น้องป้องปาย ต่างว่าพามากันมาเลาะเบิ่งซื่อดอกครับ น้ำบ่ทันละลดคักครับ เพิ่งลดมันก็เหนียวเหนืดๆนะครับพี่น้อง ครับ กำลัง โอ้โห หัวใหญ่ครับ สุดยอดเลยครับ นี่ บาดครับล่ะ โอ้ย ครับล่ะ เด้งติ่งติ่ง เด้งเด้งติ่งติ่ง งามเลย ครับ ส่ำไข่ ไก่นี่พี่น้อง แกะดินออกแล้วส่ำใดเนาะ โอ้ งามอยู่ งามอยู่ นั่น ครับ บ่าวโตกำลังซาวหา พี่น้อง คานทันทีครับพี่น้อง หัวเหนียวๆ ครับ เหี่ยทัดออกแล้วบ่ได้เพราะหัวอยู่ มาดินพอติ่งหนึ่งลงนี่ครับ นี่ล่ะ ฮะ โอ้ย โอ้ย หัวมันมื้อนี้กะต่างว่ามาเลาะครับพี่น้องเอ้ย ให้เพิ่น โอ้ย เบิ่ง อ้าว หัวงามอยู่ตัวละพี่น้อง นี่ ได้งามอยู่ครับ พอดี พอดีกำยำครับ เหนียวๆ ครับพี่น้องผม มื้อแรกได้หน่อยได้หลายครับ มาเบิ่งครับ มาเบิ่งให้ฮู้ว่าเพิ่น นี่ครับ คานเพิ่น นะครับ ขุดแต่กว่าสิได้แต่ละหัวพี่น้องเอ้ย กองก้น ก้นมันคือว่านี่ โบราณเพิ่นว่า นี่ จังได๋พี่น้องเอ้ย หัวเพิ่นสิเป็นจังได๋ โอ้ย ใหญ่กว่าไข่นกกระทานิดนึงครับ โอ้ย มันอึด บ่แม่นมันอึดเด้ครับ ดินเพิ่นบ่ทันได้แห้งปานใด เฮาก็หาลำบากอยู่ครับ เพราะว่าดินยังเหนียวๆ อยู่ครับพี่น้องผม นี่ครับ บางหม่องก็ลงหัว บางหม่องก็บ่ลงหัวครับ พากันนั่งซกมกซกเมกอยู่ครับ มาลุยมันมื้อแรก บ่ทันได้เห็นเป็นกิจจลักษณะหรอกครับ ก็เลยนั่งเซางาบๆ อยู่ บ่าวบอยคือสาม สี่ ห้า หก แปด พุ่น ต้องดึงมา ดึงมา จำเงาไม่ได้หรอก ดึงเงามา ฮ้อนกะเหี่ยวแบบนี้แหละพี่น้อง นั่นเก่า โอ้ย อิหยังล่ะหนาว ยามหนาวฮ้อนกะเหี่ยวแบบนี้ เอาได้อยู่บ่นี่ บ่ บ่ทันได้เห็น อีหงางเพิ่นครับ เอาบ่ได้ บ่ บ่ บ่ครับ อีหงางเพิ่น กิโลสุก อีหงาง เอาพี่ของดีมีหยังล่ะครับ อีหงางนั่น เฮ็ดหอยข้อเนาะ มันแซงบ่ เหม็นหอยหอย ติบไหลมา ติบไหลมาเป็นแซงบ่ อย่ามาหา มันแซง เขาจะถามว่าอีหยังเนี่ย มันแซงครับ อย่างไร ของดีเด้ครับ นี่ขุดไปส่วนสิพ้อมันหัวแนวนี้ยากแท้เด้ ปวดครับ ของโลกหัวม่วน มีเด้นี่ใส่ละ มันสิเป็นอิหยัง ครับ เฮ็ดปานเจ้าของบ่เมื่อย ข้าวตัวละ มันบ่เมื่อยเด้พี่น้องเอ้ย มันม่วนไปเรื่อยครับ บ่าวตัวละกี่สู้นะ ม่วนไปเรื่อย เบิ่งครับ ขุนบ่าวหนึ่งก็ได้หำมัน ขี้กันเดือนครับ แล้วได้หำมันแซงแล้วว่าสิเอาไปเฮ็ดของดีหอยพ่อ แม่นครับ หายากครับ กันยังได้ครับ กัน เอาไปนอนฝันมาจ้ะ กันยังได้วะติ หำมันแซง นอน นอนฝันเอาเลข เออ ม่วนไป สามตัว ตามภาษาพี่น้อง ได้บ่ได้กะซ่าง ได้บ่ได้กะซ่าง ออกงานมื้อแรก ออกงานมื้อแรก ได้บ่ได้กะ ว่าใหม่เบิ่ง ได้บ่ได้กะซ่างเหรอ ได้บ่ได้กะซ่าง เอาใหม่ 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 ได้บ่ได้กะซ่าง ม่วนไปตามภาษาพี่น้อง ได้บ่ได้กะซ่าง ผมว่ามันบ่ได้คลิปเนาะ พี่น้องพ้อแล้ว บ่าวบอยพ้อแล้ว มาแล้ว มาแล้ว โอ้ หัวงามอยู่พี่น้อง แล้วลงดูยังไงว่ามันลงหัว ติ่งมันจะสัก ติ่งมันก็สิสักลงข้างล่าง มันจะบ่ลอย นี่แหละ นี่ครับ ตรงนี้ ตรงนี้ ตรงนี้มันสิสักลงไปจังซี่นะ มันจะบ่ลอยแบบนี้ มันจะสักแบบลงไป มันจะมีอยู่หัวหนึ่งตัวเสื้อ ถ้ามันลอยนี่คือ มันเป็นคานมันครับ มันเป็นคาน มันคือเจ้าพุทธ เออ ครับพี่น้อง ไผอยากสำเร็จ เดี๋ยวๆๆๆ ไผอยากสำเร็จในหัวใหญ่ๆ ถ้าคุณมาแซง แต่เดี๋ยวถึงหัวใหญ่ แต่ว่าบ่เป็นหัวนี่เด้อพวกนี้ เป็นโรคหัว ต้มไข่นกกระทานี่ แต่ว่ากะม่วนเลยพี่น้องเอ้ย เอาบุญอยู่ข้างล่าง มันม่วนเมื่อคืน เที่ยงมันดีเลย มันก็มาลุ่มหัว เบาหนึ่งเป็นคนเห็นสองติ่งครับผมพี่น้อง สามติ่งครับ แล้วเป็นหัวนำกันรุ่นหัวครับ หมาน โอ้ย หัวมัน กดอ่อมไก่ครับ พี่น้อง ต้องบังเห็บนี่ โลละ 150 อุ้ย 150 เลย โอ้ยบอกแล้วครับ ทำเม็ดหัวนี่ อันนี้มันหัว เม็ดบ่คำ นี่ไว้หั่นละ เป็นตากิน เป็นตากินอิ่มอยู่พี่น้อง คือเลิกครับ โลละ 150 เจ้าคนละ 3 มื้อสิได้พอโล มันน้อยหลาย ยันหอบ ยันหอบ ผู้ที่สั่งมันแซงอย่าเพิ่งสั่งเด้อครับพี่น้อง โอ้ ซะเอา เดี๋ยว เดี๋ยวเอาดินให้เบิ่งหัวเพิ่นครับ นี่ โอ้ ขุดอยู่ 10 มื้อก็บ่ได้พอโล จะพอค่ำบ่ โอ้ ไข่ตัวนี้ โอ้ย ให้รางวัลเขาเนี่ย โอ้ มือใหม่ครับ มือใหม่ ให้รางวัลแน่ก็ได้ดอก มือใหม่หัดขุดวันนี้ อันนี้เอา อันนี้เอา แม่นบ่ ถือว่าผ่านอยู่ครับ ถือว่าผ่านอยู่ ตรงนั้นเดี๋ยวสองติงครับ เดี๋ยวสองติง เอา แม่นบ่ หัวนี่ขาดที่ใส่เลย ยังได้เคยเอาไปแล้ว เจ้าคนอยู่ฝากเซ่ก็เอาหัวอยู่นี่ไป เอาขอเจ้บรรทุกโบราณ ขอเจ้อีหงาง คือลมหนุ่ม ไหนเบิ่งมันยังเที่ยมันอยู่บ่ แม่น ขอเจ้อีหงางมันแตกเกลือนนี่ โอ้ย หัวมันจะดีหัว หัวนี่เอาบ่ได้ หัวมันมีขาดดิ เอ้า หัวมีหยัง ต้องฟังไว้ มันหยังนี่ โอ้ย นี่หยังอะนะ เบิ่งหัวมันแม่สีครับ เหี่ยว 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 ของเหี่ยว เออ โอ้ย พี่น้อง สิซื้อบ่ครับ โลละ 200 นี่หัวนี่ หัวนี่พี่น้อง นี่ มื้อนี้พากันมาหามันแซงมื้อแรกครับ ดินมันบ่ทันได้แห้งดีครับ มันทันได้เป็นตะขูด แม่นครับ หัวนี่ หัวยังหัวหน่อยอยู่ครับพี่น้อง บ่ มันบ่ขุดมัน เอาตัวไปกินข้าวหวาน เอามาชิมเลยครับเนี่ย เอาข้าวหวานมาชิมเลยครับ มากิน โอ้ย บ่ อย่าเปิด มันยับมาพี่ เอา คือเปิดแสงมันขาว อันนั้นผมข้างหน้า อ๋อ เออ ข้อยก็ว่าสิบอกเจ้าอยู่เด้ ข้อยก็ลืม แม่น ครับ แม่น แม่น เอาไป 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 ถือว่ามากินข้าวป่าครับมื้อนี้ครับ ให้ดอก แต่ว่าข้อยก็ว่าสิบอกเจ้าอยู่ ข้อยก็ลืมตัวละยายน้อย นี่ซ้ำนี่ละยาย ขนมก็มีครับ มันแซงพี่น้อง จ้า จ้า โอเคซั่นนะ ครับ ครับ กำลังพากันเฮ็ดคลิปอยู่นี่ ได้สี่ห้าหัวครับ เบิดมื้อเบิดเว็นครับ จนตะเว็นสวยครับ เบิ่งแหน่ครับ เป็นเบิดแห้งครับ ว่าคือนุ่มผู้สาวอะไรล่ะนี่ มีแต่หัวน้อยๆ ก็เลยบ่ ฮะ กิน ครับ ก็ได้ก๊อกเลย ฮะ ก็ได้มีของก๊อกเลย นี่ เอามันรวมกันเขา นุ่มอยู่นี่เด้อพี่ พี่ พี่ของคนอยู่พี่ อันนั้นของเขา ดังไฟต้มมันยังมัน พวกใหม่ก็กำลังแห้งๆ กินหมากสีดากับแก้วครับ ดอกพี่ปวนบ่ทันได้มีครับ เออ มันสุกเบิดแล้วครับ มีแต่แนวล่อตาล่อใจพี่น้องครับ บ่ได้กลนหนมัน มาครับพี่น้องบ่าว ไม่กินหลายโพด มื้อใดพี่ กล่องสาม ตัว หัวซ้ำนี่ นี่ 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 ครับ ว่าไม่ โทษ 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 อย่าถาม พี่สี ฮะ กล้องสามตัวที่ตัวเขาว่ามันกองไทย อย่าถามหามันแซงเด้อ นี่แหละครับ เอาทุกมุมเลย เอาเสียมเอากระตามา บ่ได้หยังดอก ได้บักสีดา เอากระตาไปสิ ไปสิ นี่ครับ ครับ นี่นะ อันนี้ซ้ำแล้วครับ อันนี้ซ้ำแล้ว กล้องสามตัวสี่ตัว แม่นอันถ่ายหนังอัน ฮอลลีวูดป่ะ ฮอลลีวูดได้เดียวนี่ จะสิแนมทางไหนครับ ครับ เสียงครับ มันอยากดักกุดมันแทกอยู่นั่น ยังเลยเหรอ ฮะ ครับ น่ากินไหมครับ ครับ ครับ ว่าอีหยังนี่ ข้าวหวานน่ากินมั้งนะ ครับผม มา มาครับ แม่ๆ พี่ครับ มาบนนี้ว่าถอย ในการสนับสนุนจากร้านขายของซ้ำพ่อสีแม่ไม้ครับ ไม่ว่าอยากได้หยังก็ไปเทศน์ตลอด ขอบคุณเอาบักสีดามาให้กินครับ พ่อสีแม่ไม้ขอบคุณนะครับ บักสีดานี่บ่ได้ซื้อพี่น้อง ของต้นอยู่บ้าน โอ้ ขอไม้แม่สีครับ อยู่แต่ต้นมัน พ่อสีแม่ไม้ อยู่แต่ต้นมัน บ่ได้ซื้อ ได้ซื้อแต่อันโอวัลตินนะครับผมพี่น้อง แต่ขนม แม่สีมากินก่อน แล้วถือเลขหลายว่าสิให้เราเลี้ยง เราก็บ่เลี้ยงพี่น้อง โอ้ย บุญละ บ่ได้ เนี่ย มันสิบ่ได้เฮ็ดหวาน รวมกันเบิดทุกคนก็บ่พอหวาน อัน ผมขอเสนอหน่อยเด้อครับ แต่ปลาคอน้อยก็ยังเผ็ดปนหน่อยๆ เค็มๆ จำหลายคน ของหวานก็ใส่น้ำตาลจัก 3 โลนี่ครับ เอาผู้ละคำก็พอ เฮ็ดน้อยๆ มันหวาน กินแล้วก็ไปหาหมอเติม ครับ ถือว่ามาเยี่ยมป่ามันครับพี่น้อง เบาหวานขึ้นตาบ่ หวานไปเบิดสู เอามานั่งก่อนลูก ใช่ดอก พี่สีเราเป็นผู้พอ ว่าตัวเป็นผู้กิน เอามานั่ง มานั่ง ย่างให้เพิ่นเห็น พอก็สิเป็นย่างผู้นี่เป็นผู้แบกนะ เอาเห็นบ่ ใช่ลูก หาอยู่ นั่งนั่งมาจิ้มจิ้มมาจิ้มนี่ นี่ครับน้องเลี้ยงพี่น้อง สำหรับกับพี่น้องพี่น้องเบิ่งครับ พอดีเต็มคลิป พอดีเต็มคลิป บ่มีคลิป บ่มีคอนเทนต์หรอกพี่น้องเอ้ย หมด หมดละ เอาเป็นคอนเทนต์ตัวนี้นอน แนว ไปถอนนี่หา เฮ็ดคอนเทนต์แนวนี้แหละบุญ มันจะอิหยังก็มาทำลายธรรมชาติบ่ เออ จังว่าดังไฟต้มอันนี้ ฟืนก็บ่ได้หายากพี่น้องเอ้ย จุดไฟเทื่อเดียวเท่านั้นครับ นั่งถ่ากินโลดบัดนี้ ให้มันแห้งแดด หมกมันใส่กัน มาครับ มาครับ เป็นเอฟซีครับ เล่น ทุกอย่างถ่ายหมดมา บักสีดา แก้ว นม แล้วก็เป็นหยังไงนะ ทุกอย่างถ่ายปากกำกินมันหมก บ่มา เค้กครับ เค้ก เค้ก แต่ว่าบ่ได้กินเรื่องหมกมัน หายากยาก กินหมกหม่ำ หมกหม่ำกับหม่ำซุ่ม หมกหม่ำเมืองคน ใครบอกครับ มีไอ้หนุ่มซุ่มแช่อยู่ กินแต่คอนปานนี้ครับ หม่ำย่ำ ฮะ หม่ำย่ำนี่บ่พอกินดอก ผสมหลาย มา เป็นหยังคือผสมหลาย เอามัน มันเอา อ๋อ โอ้ย เอ้ย สิบ่ทันหมกข่อย แม่นบ่ แม่นอยู่บ่ มันเอาบ่ มันสมบ่ เอ้ย สิบ่ทันหมกข่อย มันเอา มันไม่สมแน่ เสียงยังกวบๆ อยู่แล้วนี่ อ๋อ มันยังไม่ จ่อย ใช่ครับ แต่ว่าอย่าเป็นเสือมากกับพ่อ พ่อซื้อๆ กันเสือมาได้นี่ ก็บ่ได้แล่นเด้ครับ เสือได้สิตาย อีหยังครับนี่ เรา อันนี้ก็ข้าวหมาก ข้าวหมากครับ ข้าวหมาก ได้กินหลายได้อ้าย ฮะ ได้กินหลายได้ครับ โอ้ย มันคือวิ่งๆ พี่น้อง ขออนุญาตจะวิ่งได้ จะกินหลายก็อย่ามันเบิด อันนี้เขากินข้าวมันนี่เนาะ แม่นครับ แม่น กินไปกินมา สิกินหยังซั่น บ่กินข้าว อันนี้ก็ให้ข้าวหมาก มันละลงหอดท้องวิ่งล่ะ คันนี้เราโต้เขาสิมาอีก โอ้ย โลกนี้เป็นของบ่าวโตผู้เดียวเท่านั้น เออ ข้าวหมากครับพี่น้อง พี่น้องเอ้ย เป็นปันคือขี้เหล้าเก่าเนี่ย อ้าว คนที่จัก สุรานั้นแปลว่าเหล้า กินแล้วเมาแล้วยิ่งสนุก ยิ่งทุกข์ก็ยิ่งลำบาก ใครมีขี้กาด ขี้ยันขี้เมา แต่เป็นคนขี้เมาอย่าเมานักเลย เออ เออ ไอ้โจนี่ต้องเพลงนี่ โจกหนึ่งหูสั่นสองลอง โจกสองหูสั่นที ครับ โจกสามเห็นเมียเฒ่าแมงมี โจกสี่เตะหัวใส่หมา โจกห้าหนังตาเริ่มตก โจกหกตบอกกูสิใหญ่ โจกเจ็ดเตะหมูเตะไก่ โจกแปดเข้าไป ไป ไป ตัวนี้ให้ไอ้ดินมา ก็มักเลยพี่น้อง ว่ามันอ่อนนี่แหละว่าติ ข่อยสิบ่กินฮอดหลาย กินฮอดจกสี่พอ รุ่นนี้อ่อนยากอยู่หรอก จกห้าจกหกข่อยบ่เอาดอกติ บ่ แต่หลายผู้อื่นนะ จกต่อไป จกแปดบ่เอาบ่ บ่ บ่ โอ้ยครับ ครับอีก นี่แหละเขา ครับอีกเนี่ยเพิ่นถอดถุงมือซ้ำ มื้อนี้ มื้อนี้ถือว่ามาเลาะเบิ่งมันแป้งมื้อแรกครับ เพราะว่า เบิ่งกับเบิ่งคักเบิ่งแหน่ บ่ได้พอหัว ถ้าว่าบ่ได้ก็สิบาป มาซองเบิ่งบ่ ได้อยู่นี่คนละสี่ห้าหัวครับ ครับ มาซองเบิ่ง แต่ว่าห้ามสั่งครับ กินแต่ว่าห้ามสั่งให้ก็ดี นี่เด็กของใหญ่อยู่เลยนี่ โอ้ นี่ของใหญ่ ครับ ตัวโน้นเดี๋ยวพอของฝรั่งเที่ยหนึ่ง เอาดินคือแกะออกหลายเถอะเลย อันนี้เงาใหญ่ปลาย สักครั้งอบดินไว้เนาะ ดินเหนียวๆ เนาะ สมควรนะครับ อบไปแล้วแกะออกหลายโพด ดินเหนียวๆ สักครั้งอบดินไว้พี่น้อง ก็เงาน้อยปลายใหญ่คือหัวนั่นครับ นี่เงาน้อยปลายใหญ่แบบนี้ครับ อันนี้เงาใหญ่ปลายน้อย คันเป็นคนก็นี่ครับ นี่ คือหัวมันสำปะหลัง สิหุ่นบ่าวโตสิจะคิดนะครับ เป็นคนแบบนี้ แต่ว่าปลายมันก็จังสิบอกว่า โอ้ กะส่ำนี่ล่ะ ปลายมันกะส่ำนี่ กะส่ำนี่ ปลายมัน กะส่ำนั่น นี่เด้กะปลายมันนี่ เออ เออ ปลายมัน นี่ เอา จังหวะมีหยังกับ ของพี่ตัวจีบเลยเด้อ เอาเลยสิกินแน่ ยับเข้ามาแน่ ครับ มวนๆ ไปตามภาษา แล้วมาบังกล้องข่อยนะ ข่อยเสียข่อยอ้วน ฮะ แล้วบังกล้องตัวนี้ไว้เนี่ย ไป มันสิอ้วน ย้ำมาอีกเจ้านั่น บังบ่ สดกินนะครับ ครับ กินสิบ่เมา เมาแล้วป้อนไม่นำทางเฮ็ดจั่งใด๋ บ่เมาเนาะ มาสิว่า เอาเด้อคนนี้ล่ะแม่ สิว่า เด้งหน้าเด้งหลังไปฮอด ตัวสิฮอด เจ้าไอ้โตเอ้ย มากินมากับเหล้าเด้อเมาเนี่ย เข้าไปกินล้นแล้วครับพี่น้อง เขาละหวานใช่ไหม ผู้ใดเป็นเฮ็ดรู้ที่ถือมา มีแต่ซื้อแล้วก็ใส่ยังไง เจ้าเฮ็ดแซ่บอยู่ตัวเนาะ โอ้ย เอานึ่งมากินบ่ครับ ผมกินแล้วเด้ครับ อ๋อ กินเค้กก่อนเดี๋ยวยายศรีแล้วสิเอาเมื่อ นั่งอยู่ แล้วสิเอาขึ้น นั่งใส่ นั่งใส่ ผมอยากกินบ่บกนะ เค้กบ่นี่ ทุกคนก็สิ เอาเทียนมา บ่เบิดกินแล้ว เทียนมาตั้ง เป่าฉลอง ฉลองวันเกิดจะไม่รู้ผู้ใดดอก ฉลองขุดมันมือเลย บู๊ แฮปปี้เบิร์ธเดย์มัมแซง แฮปปี้เบิร์ธเดย์มัมแซง มามือดำลงไป มือเจ้าของดอก มือไผมือมันดอก ขอต่อไผขอโทษ เอาให้ปู่ย่าก่อน เอามือ อ่ะ ผมสิทิ้งให้ก่อน ตั้งแล้ว มาเด้อปู่เอ้ย บอกเลขข่อย เอาสองตัวก็พอ สามบ่ต้องเอาดอก สองตัวก็จะเอาตัวอันเลยเด้อ โอ้ย ลูกหลานมาหา โอ้ย ไหว คำใหญ่เนี่ย นี่แหละ โอ้ย เลยสิบ่ได้กิน อยากแพงกิน เฮ็ดไหนกับมันหมานเด้อ ช่องยูทูบอยู่นี่ สามสี่ช่อง มีชื่อมีเสียง นี่ดอก เด้อ มาหลองมาลำเบิด สุขุทุกคน ไอ้ดิน มีเด่นมีชื่อมีเสียงครับ ไอ้ดินให้ปู่ตอนมันใหญ่บ่าวโตจักสิกินบ่กินเท่านั้น ยันให้ปู่เบิดอยู่นี่ ไปหาลักกินของปู่เด้ เออ บ่าวโตสิกินฮอดแนวถวายพุ่นนี่ เฮ็ดจั่งใด๋คันหิวมา สิบ่กินหยังอดบ่ได้ รับรีวิวแล้วพี่น้องเด้อ ถ้าไม่อยากสิให้อันโฆษณาให้ก็ส่งมา สิมาหาจั่งซี้ล่ะ สิลงโฆษณาให้ บ่ดอกค่าแรง อันว่าเค้กก็ต้องมาได้ 10 กล่องนี่ เอาไปมาเลย โฆษณาบ่ได้ บ่หวานที่สุดก่อน บ่ได้ ต้องตกลงกันก่อน ให้เพิ่นส่งมาซะก่อน ตกลงกันก่อน เค้กอีหยังอันนี้ หันไป หันไป มาแต่ไกลอยู่เด้อ โอ้ มาแซ่บให้พี่น้องพุ่นน่ะ เค้ก เค้กวันเกิด นะครับ บ่าวโตย่านบ่ได้กินนำหมู่ง่ายอยู่ บ่ได้จำวันเกิดเจ้าของบ่ได้ ยังได้ติดเอาละหวานลงสองคำ เค้กฝอยทอง เนี่ย นะ เดี๋ยวกันยัดให้ ยัดให้ เป็นเบาหวานผู้เดียวไปเลย มันเป็น บักสีดาเบิด เลี้ยงเบิดละติ โอ้ย อย่างเขาทำหน่อย โอ้ย ครับ พันธุ์มันดีเนาะ พันธุ์แต่พื้น กินกู ตัวเขา พันธุ์แต่พื้นไข่บ่ได้พี่น้องเอ้ย เขากินข้าวแซ่บๆ หวานเนาะ ปานถิ่มลงปอง หอม หอม ครับ หวาน นั่นน่ะ ผมพอแล้วครับ ผมเบิดไปหน่อยหนึ่งผู้เดียวผู้หนึ่ง กินแล้วแต่ว่าสิพากันอวยเด้อพี่น้อง ว่าอิ่มเด้อ ไปหาอะไรนอน มื้อนี้ก็ถือว่ามายามครับพี่น้องครับ มายามป่ายามดง มาเสิร์ฟ ครับ ใครเดี๋ยวมันจะขวมหอหยังมาหลายอยู่ เอ้า กินของบ่าวโตบ่นี่ กินของเจ้าของอยู่เปล่า เอาไป เอาบ่ ถ้าเรากิน เอาไปแทนกัน ตักของไผของไผก็ดีกว่า ของไผของมันเลย รับผิดชอบร้านค้าเด้อ บ่ได้อ้างว่าได้มันครับพี่น้องครับ นี่ครับ มื้อแรกของการหาครับ มีส่งน้ำเปิดดอกมานะ พ่อได้ขายของ กินก็ยังเปียกๆอยู่ครับพี่น้อง เพิ่นก็บ่ทันได้ พี่น้องเอ้ย ลงหลายครับ พี่ศรีฟัง พี่ศรีเว้าหน่อยครับ กะว่ามานำก้นหมู่นี่ เอาของมาขายอยู่ในป่าให้หมู่ จักหมู่สิเอาบ่เอา เอาใส่อย่างเดียว เอ้า กะชุดละเท่าไหร่นี่ จักบาท ชุดหนึ่ง ชุดหนึ่ง 20 บาท 20 บาท อันนี้บอกกันได้แล้วตัวนี้ ซาวกว่า ได้ 100 ล่ะ ก็ไม่คิดค่าน้ำมัน มาแล้วหมู่ลุกต่ำแล้วบ่ะ เออ น้อยๆก็ให้ค่าน้ำมันขึ้นในว่าติ คุ้มค่ากว่าหมู่ แม่นยายศรีพี่น้อง เนี่ยตอนเช้า โอ้ย ซาไป เมื่อผมลงไปแล้วนะครับ คลิปเป็นแล้ว กันนั้นแล้ว มันเป็นเรื่องมันอยู่ ครับผม มื้อนี้บ่าวดินกับทีมงานครับ น้องๆครับ แม่ศรี บ่าวหนึ่ง บ่าวบอย บ่าวโตนะครับ ก็สิพากันกลับแล้วครับ ถือว่ามื้อนี้มาเยี่ยมยามป่าดงบ้านแซงมื้อแรกครับ น้ำก็บ่ทันได้แห้งปานใดเนาะ นะครับ ดินก็ยังเปียกๆอยู่ครับ ขุดก็สิยากแน่ครับพี่น้องครับ บ่มันถืกหม่องมันเหี่ยวไว้บ่ มากอะ ไว้ มากก็มาถืกหม่องเพิ่นขุดแล้วครับพี่น้องครับ บ่าวดินขอบบุญขอบคุณเด้อครับ แฮงเอิกแฮงใจจากพี่จากน้อง ครับ แม่ เอฟซี ทางต่างแดนครับ พี่น้องป้องปายนะครับ พ่อแม่พี่น้องที่อยู่สู่ชีวิตอยู่ทางต่างแดนครับ บ่าวดินก็ขอบคุณหลายๆครับ พากันหามันแซงได้คนละหัวสองหัว ก็มานั่งกินข้าว นั่งกินบักสีดากับแจ่วครับพี่น้อง ถือว่ามากินข้าวป่า มาเล่นป่าครับพี่น้องครับ ขอให้พี่น้องอยู่ดีมีแฮง ร่ำรวย สุขภาพแข็งแรงตลอดไปครับ ความเจ็บอย่าสู่ได้ ความไข้อย่าสู่มีครับ สวัสดีครับ ครับ สวัสดีครับ ครับ